어이구. 얘는 등산 좀 하세요. 모카야 등산 좀 하세요. 엄마도 와봐. 모카야 내려가야 돼. 여기서 멈출 순 없어. 아 근데 얘 좀 다리가 너무 무리되겠다. 앉자, 얘 앉자. 모카야 안아줘. 안아. 이리 와. 어떻게 가보자. 저 앞에서 내려줄게. 너 핸드폰 무슨 계단 보면서 들어와. 아. 가자. 이게 높아. 높은 데서 바라보고 있어. 근데 여기가 더 무섭겠다. 아? 왜? 오, 이게 더 무섭지 않아? 오, 뭐야? 진짜 아찔하다. 이건 나도 무서운데? 어. 이거 같이 가자. 오, 우와, 진짜 아찔한데? 얘는 우와. 눈만 안 뚫렸으면 안 돼. 모카야. 옆에 못 가. 원래 옆에서 막 해야지 옆에 와. 보고만 봐. 봐봐. 붙지도 못. 모카야, 아찔하지? 우와, 여기 진짜 무섭다. 대박. 와, 이거 뭐 생각보다 높은데? 거기보다 여기가 훨씬 낫잖아. 뭔가 흔들리는 것 같기도 한데? 우리가 흔들리는 거. 아닌 건가? 여기 트와일라이트 같아. 겁에 질린 김모카. 모카야. 모카야? 무서워? 지금 이가 아프다. 모카야. 모카? 엄마? 아이고 귀여워. 여기 나가면 초를 한번 주고. 아. 모카? 모카야. 모카야. 응. 기다려. 추르. 엎드려. 엎드려. 걸러. 엎드려. 옳지. 기다려. 엎드려. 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 엎드려 모카. 옳지.
거의 땡 아까워라. 나도 어제 먹이다 흘렸어. 자세가 너무 귀여워. 엉덩이 들고. 이거 없을 것 같은데. 자세 왜 그래? 얘가 이게 힘이 없어 자꾸 처지니까. 어. 어머 어머 귀여워. 거의 없지 않냐 이제? 아니 기지개를 켜면서 먹네. 이게 힘. 어 맞아 맞아. 끝이야. 끝. 먹어? 잘 되나? 잘 갖고. 한 봉지 더 가져올 걸. 아니 아니. 다 먹어. 먹어. 다 먹었어? 한식 술 다시 봐. 이쪽 갖고 올게. 모카야. 이거는 밥 많이 먹어. 여기 완전 크네. 현지식이지. 하지 마. 진짜 못했어.